평범한 사람은 문제를 불평하지만 성공하는 사람은 문제를 기회로 재정의합니다. 장애물은 당신을 멈추는 것이 아니라 새로운 길을 찾게 만드는 이정표입니다. 그들은 타인의 성공을 질투하지 않고 그 과정과 비결을 학습합니다. 모방은 창조의 어머니입니다. 이미 성공한 자들의 지도를 따라가면 당신만의 지름길을 발견하게 될 것입니다. 현재의 작은 실패에 연연하지 마세요. 성공하는 사람들은 10년 뒤의 자신을 상상하며 지금의 결정을 내립니다. 미래의 내가 지금의 나를 평가한다면 어떤 선택을 할 것인가요? 가장 힘든 순간에도 감사를 발견하는 힘. 그들은 이미 가진 것에 감사하며 그 에너지로 더 큰 성공을 끌어당깁니다. 불평 대신 감사를 선택하는 순간 당신의 삶은 풍요로워지기 시작합니다.